วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ท่านกำลังรับฟังสถานี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 30 เดือนสิงหาคม พุทธศักราช 2567 ซึ่งตรงกับเดือน 9 ใต้ เดือน 11 เหนือ แรม 11 ค่ำ ปี๋มะโรง ญาติโยม วันนี้อากาศเปิดเน่อ ฝนบ่ตกต๋อนเจ๊านี่นะ อากาศเปิด เขาว่าน้ำก็คงจะท่วมจะถากอยู่หลายตี้หลายตาง ตางโซนภาคเหนือของเฮา ก็ได้รับความลำบากจ้วยกั๋น จ้วยกั๋นคนละไม้ละมือ แล้วก็ตี้ดินถล่ม เปิ้นตี้เปิ้นขุดอุโมงค์รถไฟเร็วจากจีนมานครราชสีมานั่น คนไปติดอยู่ในสามคนนะ เป๋นแรงงานจากพม่า แรงงานจากจีน แต่ว่าเปิ้นได้มาคนเน่อ คือบ่มีชีวิตละ เสียชีวิต เพราะอยู่ตี้หั้นจะต้องบ่มีอากาศหายใจ๋ บ่มีข้าวมีน้ำ อยู่ใต้ปื๊นรถ ใต้ปื๊นรถบรรทุก เปิ้นได้มาคน วันนี้ก็เปิ้นจะเซาะแสวงหาแหม มันเป๋นยากลำบาก ดินมันงุบ ดินมันงุบ แล้วก็อืดฮูไว้ ก็บ่จ้างอยู่จะใดก็ต้องขาดอากาศหายใจ๋ ขาดอาหาร ขาดน้ำ ก็เสียชีวิตไปค้างแหมสองคน อันนี้ต๋ามตี้ได้รับข่าวมา ก็แสดงความเสียใจ๋กับผู้เสียชีวิต ทั้งๆ ตี้ว่าบ่อยากจะจากโลกนี้ไป ด้วยความตุ๊กข์ยากลำบาก ทำงานนะ รับจ้าง ปี้น้องต่างชาติ ได้มาขายแรงงานชาติพม่า แล้วก็คนชาติจีนเป๋นช่างนะ ก็บ่สามารถตี้จะออกมาได้ ก็ขอหื้อวิญญาณของท่านตี้ถูกฝังถูกหยังนั้นได้ไปสู่สุคติภพภูมิตี้ดีต่อไป วันนี้เป๋นวันศุกร์ วันสุดท้ายของสัปดาห์สุดท้ายของเดือนสิงหาคม วันพรุ่งนี้ก็จะสิ้นเดือนนะญาติโยม สิ้นเดือนวันเสาร์วันตี้ 31 ก็วันเสาร์ทุกเสาร์นั้นก็เจิญญาติโยมนะ ได้ขึ้นวัดขึ้นวาปฏิบัติธรรมประจ๋ำวันเสาร์ เพราะว่าฝนหยุดตก อากาศมันบ่ชื้นแฉะ ก็ขอเจิญญาติโยมขึ้นไปไหว้พระสวดมนต์ และเป๋นช่วงของเข้าพรรษาตวย บ่จ๋ำเป๋นจะต้องไปขาดไปหยัง เพราะว่าเฮาร่วมด้วยช่วยกั๋น ในก๋านตี้จะเข้าเถิงพระพุทธ พระธรรม พระสงฆ์ ไหว้พระสวดมนต์แปล อันนี้ก็แจ้งหื้อผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ได้รับทราบนะ ได้รับทราบตวย วันนี้ได้มาปะมาปบญาติโยมต้านสาธุชน ก็จะเอาสาระธรรมธรรมะมาฝากเลยต๋อนเจ๊านี้ และมื้อต๋อนแลง ต๋อนแลงต๋อนค่ำก็จะมีแหมรอบนึ่ง วันนี้เป๋นวันศุกร์นะ วันศุกร์ ตั้งแต่ 20 นาฬิกา เฮาก็จะเปิดธรรมะตี้เตสน์เป๋นมรดกธรรมกำเมือง แล้วก็จากนั้นก็จะมาบรรยายธรรม แล้วก็แป๋งน้ำมนต์ออนไลน์ ฝากหื้อแก่ศรัทธาญาติโยม ต้านสาธุชนตังหลาย ได้รับทราบรับฟัง ได้เป๋นสิริมงคลแก่ต๋นตั๋วครอบครัว ในบ้านในจองของเราและต้านตังหลาย อันนี้ก็เมื่อคืนบึดก็ติดต๋ามรายก๋านธรรมะประทีปส่องตางวันศุกร์ต๋อนเย็น ตั้งแต่ 20 นาฬิกาไปเถิง 9 โมง 40 นะ 21 นาฬิกา 40 นาทีนะ อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลายได้รับทราบมา ณ โอกาสนี้ วันนี้ได้มาปะมาปบญาติโยมต้านสาธุชน จะเอาเรื่องสาระธรรมมาเป๋นข้อคิดสะกิดเตือนใจ๋ ฝากหื้อแก่ศรัทธาญาติโยม วันนี้เอาเรื่องนวิสาสกถา นวิสาสกถาว่าด้วยสิ่งไม่ควรวางใจ๋นะ เปิ้นว่าสิ่งตี้บ่ควรวางใจ๋นั้นมีอะหยังพ่อง นี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกเล่มตี้ 28 หน้า 840 ขุททกนิกาย ฉัตตกนิบาต ขุททกนิกาย อสิตนิบาตนะ เปื้อหื้อญาติโยมได้ฮู้เข้าใจ๋ ได้ฮู้เข้าใจ๋ธรรมะ ตี้จะได้นำไปประพฤติปฏิบัติในชีวิตประจ๋ำวัน โดยตรัสเป๋นภาษาบาลีว่า นวิสสะเส สาขะปุราณสันตะทัง นวิสสะเส มิตะปุระณโจรัง นวิสสะเส ราชสขา มะนันติ นวิสสะเส อิทธิทะนันทะมาตะรัง แปลว่า อย่าวางใจ๋ตี้นั่งตี้เก่าด้วยกิ่งไม้นะ นวิสสะเส สาขะปุราณสันทะตัง อย่าวางใจ๋ตี้นั่งเก่าตี้ทำด้วยกิ่งไม้ นวิสสะเส มิตะปุระณโจรัง อย่าวางใจ๋เพื่อนตี้เคยเป๋นโจรมาก่อน นวิสสะเส ราชา มะตันติ อย่าวางใจ๋ข้าราชการว่าเป๋นคนของตนนะ นวิสสะเส วิธิทะนันนะมาตะรัง อย่าวางใจ๋สตรี แม้จะมีลูกตั้ง 10 คนนะ ญาติโยม อันนี้ความไม่วางใจ๋สี่ประก๋าน ก็จะได้อธิบายหื้อญาติโยมต้านสาธุชนตังหลาย ตี้พระพุทธเจ้าเปรียบเทียบเปรียบเปย หื้อเฮาได้กึ๊ดพิจารณา อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน จะจ๋นใจ๋เอง นั่น ณ วิเศษเส สาคะปุระสนันทะตัง อย่าวางใจ๋ตี้นั่งเก่าตี้ทำด้วยกิ่งไม้ คือตี้นั่งตังอะหยังต่างๆ ตี้เฮากิ่งไม้มาตัดมาจดเหล็กกลมัน เอาไว้ก๋างแจ้งไว้นั่ง นั่งพักผ่อนหย่อนใจ๋ มันถูกแดด ถูกฝน ถูกลม เนี่ย ตี้นั่งเก่าตี้ทำด้วยกิ่งไม้ มันจะหักเมื่อใดบ่ฮู้ อย่าทำหื้อเกิดความอุบัติเหตุนะ กิ่ง ตังกิ่งไม้นั้นอาจจะล้มลง แล้วก็ทำหื้อเจ็บแข้งเจ็บขา เจ็บหยังต่างๆ นี่อย่าได้วางใจ๋ตี้นั่งเก่าตี้ทำด้วยกิ่งไม้ นี่เป๋นข้อนึ่ง ข้อสอง อย่าวางใจ๋ ณ วิเศษเส มิตรปุรณจโรรัง อย่าวางใจ๋เพื่อนตี้เคยเป๋นโจรมาก่อน อย่าไปวางใจ๋เพื่อนตี้เคยเป๋นโจร ตี้เป๋นคนเคยลักเล็กขโมยน้อย ติดคุกติดตาราง อย่าได้ไปวางใจ๋เป๋นเด็ดขาด ญาติโยมนะ อย่าได้วางใจ๋เพื่อนเฮาตี้เคยเป๋นโจรมาก่อน ณ วิเศษเส ราชสาขา มะมันติ อย่าวางใจ๋ข้าราชการว่าเป๋นคนของตน อย่าได้วางใจ๋ว่าข้าราชการตี้ทำงาน เป๋นตำรวจ เป๋นทหาร เป๋นข้าราชการว่าเป๋นคนของตน อย่าได้ไปวางใจ๋ เพราะเปิ้นทำต๋ามหน้าตี้ หน้าตี้เฮาก็เจื้อถือเปิ้น เปิ้นจะจ้วยเจือเหลือเฮา เอ๊ะ มันยากอยู่ อย่า บางทีมันก็ติดในหน้าตี้ก๋านงาน อย่าได้วางใจ๋ว่าคนตี้ทำงานข้าราชการเป๋นคนของตน สุดท้าย ณ วิเศษเส อิทธิ ทนันตมาตรัง อย่าได้วางใจ๋สตรี แม้จะมีลูกตั้ง 10 คน เปิ้นว่าอย่าไปวางใจ๋สตรีผู้หญิง แม้ถึงว่าจะมีลูกตั้ง 10 คน ก็จะได้ไปวางใจ๋นะญาติโยม อันนี้เป๋นเรื่องของสัน เรื่องของความไม่วางใจ๋ในสิ่งตี้ควรวางใจ๋ ว่าด้วยสิ่งตี้ไม่ควรวางใจ๋สี่ประก๋าน หื้อญาติโยมท่านสาธุชนได้รับทราบรับฟัง เพื่อเป๋นข้อคิดสะกิดเตือนใจ๋ ต่อไปข้อต่อไป สัพพิสันทวกถา ว่าด้วยการสนิทสนมกั๋น สนิทสนมกับคนดีนะ สัพพิสันทกถา ว่าด้วยการสนิทสนมกับคนดี นี่พระพุทธเจ้าก็ตรัสไว้ในพระไตรปิฎกเช่นเดียวกั๋น เป๋นภาษาบาลีว่า สกิเทวะสุตโสมะ สัพพิโหติ สมาคโน สมาคโม สานังสังคติ ปาเรติ นาสัพพิพหุสังคโม การได้สนิทสนมคุ้นเคยกับคนตี้ดี แม้จะเพียงคืนเดียวก็ช่วยป้องกันเขาได้ แต่การสังคมกับคนชั่ว แม้จะบ่อยครั้งก็ช่วยป้องกันเขาไม่ได้ อันนี้เปิ้นสังเกตสังกาว่าคบคนดีเป๋นศรีแก่ตัว คบคนชั่วพาตัวให้มัวหมอง การคบคนดี แม้แต่คืนเดียวอู้จ๋ากั๋น มีสิ่งอะหยังตี้ดูแลจ้วยกั๋น เขาก็ว่าป้องกันเขาได้ นั่นคนดีนั้น แต่ถ้าสังคมคบกับคนชั่ว แม้จะบ่อยครั้ง บ่อยครั้งก็ป้องกันความเป๋นมิตร ความสหายเขาไม่ได้ นะ นี่จะได้ต้องเลือกคบคนดี คนดีก็คือคนตี้มีก๋ายดี วาจ๋าดี ใจ๋ดี ก๋ายดีก็คือ ลักษณะร่างก๋าย บ่กึ๊ดประทุษร้าย บ่กึ๊ดทำร้ายเขา ก๋ายดี วาจ๋าดี เป๋นคนพูดซื่อตรง บ่พูดเท็จ พูดส่อเสียดกำหยาบ ใจ๋ดีก็คือมีใจ๋บริสุทธิ์ผุดผ่อง บ่กึ๊ดโลภอยากได้ บ่เอาเปรียบคนอื่นเขา คนดีก๋ายดีวาจ๋าดีเนี่ยควรคบนะ ญาติโยมควรคบ อันนี้เป๋นเรื่องสัพพิสันทวกถา ว่าด้วยการสนิทสนมกับคนดี ต่อไปแหมข้อนึ่ง สัพพิกถา ว่าด้วยการอยู่ร่วมกับคนดี การอยู่ร่วมกับคนดี พระพุทธเจ้าก็ตรัสไว้ในพระไตรปิฎกเช่นเดียวกั๋น เป๋นภาษาบาลีว่า สัพพิเรวะ สมาเสถะ สัพพิทุเพทะสันทวัง สตังสัทธัมมัญญานะ ไสยโย โหติ นะปาปิโย พึงอยู่รวมกับคนดี พึงทำความสนิทสนมกับคนดี รู้เรื่องคุณธรรมของคนดีอย่างถี่ถ้วน แล้วก็ย่อมมีแต่ความดี ไม่มีความเสีย นี่การคบคนดี อยู่ร่วมกับคนดี ทำงานกับคนดีเนี่ย ไม่เสียหาย ญาติโยมก็ต้องเลือกสรรคบหาคนดี ก๋ายดี วาจ๋าดี ใจ๋ดี อยู่ร่วมเปิ้น ก็เป๋นคนตี้จะมีสง่าราศี ตรงกั๋นข้ามไปคบกับคนชั่ว คนชั่วคือคนบ่ดี จะปาเฮาไปเสียข้าวเสียของ เสียเงินเสียทอง หลิ่งลู่ไปตางอบายมุข คือปากตางแห่งความเสื่อมความเสีย อบายมุขปากตางแห่งความเสื่อมเสียนั้นมีหกประก๋านนะ อบายมุขหก เรียกว่าเป๋นผีร้าย คนบ่ดีมันจะปาเฮาไปคบกับคนผีร้ายตี้สิงอยู่ในจิตใจ๋ ผีตี้นึ่งชอบสุราเป๋นอาจิณ ไม่ชอบกินข้าวปลาเป๋นอาหาร ผีตี้สองชอบเที่ยวยามวิกาล ไม่รักบ้าน รักลูก รักเมียตน ผีตี้สามชอบเที่ยวดูการละเล่น ไม่ละเว้นบาร์คลับละครขน ผีตี้สี่ชอบชั่วมั่วกับโจร หนีไม่พ้นอาชญาตราแผ่นดิน ผีตี้ห้าชอบเล่นม้ากีฬาบัตร สารพัดทัวร์โปไฮโลสิ้น ผีตี้หกเกียจคร้านการทำกิน มีทั้งสิ้นหกผีอัปรีย์เอย เนี่ยญาติโยม ผีหกตั๋วนะ เนี่ยคนชั่ว คนบ่ดี มันจะปาเฮาไปอยู่กับคนตี้เกิดความหายนะ ความเสียหาย ผีตี้นึ่งชอบสุราเป๋นอาจิณ สุรานี่ญาติโยมก่ำลังดัง เรื่องสุรา เหล้ายาดอง เหล้าเถื่อนนี่ บ่าเดี่ยวนี้ก่ำลังดัง ตี้ดังนะ บ่ใจ้ว่าดังในตางตี้ดีนะ เกิดความหายนะ ความเสียหาย คนดื่มคนกิ๋นเข้าไป เกิดไตวายฉับพลัน เกิดหน้ามืดต๋าลาย เสียดต๊องเสียดไส้ เพราะว่ามันไปผสมด้วยเมทิลแอลกอฮอล์ เปิ้นบ่ได้ไปต้มไปกลั่นหยังมา เอาแอลกอฮอล์มาผสมกับน้ำ เอามาดองกับสมุนไพร แล้วใส่ขวดโหล เอาผ้าแก๋น ผ้าแดงมาปิดนะ เขียนว่า สมุนไพรเหล้ายาดองม้ากระทืบโรง อย่า ปุโธ่ โฆษณาชวนเชื่อว่าถ้ากิ๋นแล้วเหมือนกับม้ากระทืบโรง มีก๋ำลังบังชา คนเข้าใจ๋ผิดกึ๊ดว่านี่จะเป๋นจริงก็ซื้อไปดื่ม ดื่ม บางคนก็ดื่มเป๋นขวด บางเทื่อก็ดื่มได้เกิ่ง เกิดความ มีอะหยังบ่เกิดขึ้น มีหยังเกิดขึ้นในต๊องในปุ๋มในไส้ของตนเองบ่ปกติ หน้ามืดต๋าลาย ใจ๋สั่นวิงเวียนเหีย วิงเวียนเสียงเกล้า นี่ญาติโยม เอาเข้าบ่ตันบ่ตันก็ช็อกไปใน ต๋ายวายไปฉับพลัน ตี้กรุงเทพฯ นะ เหตุก๋ารณ์เกิดตี้กรุงเทพฯ มีคนต๋ายเจ็ดคนละญาติโยม เพราะเหล้าปิ๊ด สุราตี้เกิดจากเหล้ายาดอง เหล้าเถื่อน อันตี้รอตี้อยู่ในห้องไอซียูแหม ประมาณเจ็ดแปดคน อันตี้ไปกิ๋นน้อย แล้วก็ฮู้ตั๋ว แล้วก็หมอไปตรวจ ตรวจตี้หมอ แล้วก็หมอหื้อกลับไปฟักฟื้นตี้บ้านแหมก็หลายท่าน เพราะฉะนั้นญาติโยมท่านสาธุชนบอกกั๋นต่อๆ ไป ว่าใผกิ๋นเหล้าเถื่อน เหล้ายาดอง เกิดมีอาก๋านผิดปกติ หื้อรีบไปหาหมอเน่อ รีบไปหาหมอ บอกว่าบ่สบาย ไปบ่สบาย ไปกิ๋นเหล้ายาดอง ไปกิ๋นเหล้าเถื่อน ไปกิ๋นหยังเนี่ย คนตี้แป๋งมานี่นะ แป๋งมาขาย ผิดมาขาย เปิ้นบ่กิ๋น เปิ้นหื้อคนตี้กิ๋นเนี่ยขาย หื้อคือคนตี้กิ๋น กิ๋นแล้วก็เป๋นพิษเป๋นภัย อันนี้โรคของภัยเกิดจากสุราตี้ก่ำลังดังในขณะนี้นะ เปิ้นประกาศประชาสัมพันธ์บอกกั๋นไปทั่วๆ ร่างกายชีวิตของเฮาควรรักษาไว้ เพื่อประโยชน์แก่ตนเองและคนอื่น เพื่อสร้างประโยชน์หื้อสังคม หื้อสังคม เปิ้นได้ถ่ายคลิปในโทรศัพท์ ในโทรศัพท์มีแม่ญิงคนนึ่ง เกิดเจ็บต๊อง เกิดเจ็บต๊อง แล้วคลอดลูกออกมา คลอดลูกมาเป๋นคนหน้าต๋าดี วัยรุ่น หน้าต๋าดีวัยรุ่น เพราะหยัง เพราะว่าอดเหล้าเข้าพรรษา ว่าปะโธ่ วรรณะผิวพรรณดี อดเหล้าเข้าพรรษา ญาติโยม ในช่วงพรรษานี้จะไปกิ๋นเหล้าเมายา ร่างกายเฮานี่มันจะต้องรักษาไว้ เพื่อหันโรคหันหยังต่อไปหื้อยืนนานนะ โรคอันเกิดจากเหล้าพิษสุราเรื้อรังเนี่ย โอ้ มันอันตรายต่อชีวิต เสียเงินเสียทอง เสียทรัพย์สินเงินทอง เกิดโรคภัยไข้เจ็บ และแหมประก๋านนึ่ง บอกศรัทธาญาติโยมท่านสาธุชนตังหลาย มักจะเอาเหล้ามาสู่มาเลี้ยงกั๋นในวัดนะ มาสู่มาเลี้ยงกั๋นในวัดนี่ว่าเปิ้นผิดกฎหมายนะ ผิดกฎหมายเน่อ ผิดกฎหมาย ปรับ 10,000 บาทนะ ปรับ 10,000 บาท และทั้งปรับทั้งจำ อาจจะติดคุก ขึ้นศาล 6 เดือน 6 เดือน เพราะฉะนั้นเอามาสู่มาตำ เข้าใจ๋ผิด กึ๊ดว่าเป๋นเรื่องธรรมดา ธรรมดา ถ้าสิ่งนั้นเกิดในวัดในวา ตุ๊เจ้าอาวาสจะต้องรับผิดชอบ ตี้ศรัทธาญาติโยมนำพา เอาเหล้าเอาหยังมาเฉลิมฉลอง เพราะว่าหน้านี้จะเป๋นงานสลากละ งานสลากนี่มาเผี้ยวครัววัดครัววา มันตึงบุ้ยปากไปตังกิ๋นเหล้าน่ะ บุ้ยปาก เดี๋ยวเอาสักหน้อยเนาะ เอี่ย แล้วก็งานเสร็จก็เฉลิมฉลองกั๋น ล้างถ้วยล้างจ๊อน มันตึงลงสุรานี่นะ ญาติโยมนี่ต้องระมัดระวังนะ ผิดกฎหมาย ผิดกฎหมายบ้านเมืองตี้เปิ้นประกาศใจ๊ผิดกฎหมาย ห้ามดื่มสุราในวัด และในวัดก็ห้ามมีสุรา เรื่องนี้เกิดขึ้นก่อนพรรษาเนี่ย ญาติโยม ตี้เปิ้นแจ้งว่าวัดนึ่งในอำเภอสันทรายเจียงใหม่ เปิ้นไปตรวจพบมีเหล้ามีเบียร์เอาไว้ในตู้เย็น แล้วก็ปะหลายอย่าง ตุ๊เจ้าก็เอามาเป่า เป่าดู โอ้ เป๋นว่ามีแอลกอฮอล์ในต๊องตุ๊เจ้า ตุ๊เจ้าก็เลยได้สิกอะ ญาติโยม ได้สิก สิกด้วยเหตุบ่จ๋ำเป๋นน่ะ โอ้ เสียดาย ตุ๊เจ้าก่ำลังจะพัฒนาวัดวาอาราม ถูกพิษสุราเรื้อรังเข้ามา เข้ามาครอบมางำ อันนี้ต้องระวัง ญาติโยม จะไปอวด จะไปโชว์ จะไปกิ๋นเมา กี่คนนะ กิ๋นเมาเหล้านี่จั้งเข้าไปเลยนะ จั้งเข้าไปเลย ดีๆ เข้าไปทำต๋ำตุ๊เจ้าปุ้น ไปยุบแข้งยุบขา ไปลูบไปไล้ว่า โอ้ ไหว้สาต้านเจ้า สาบเหล้าตึงเนี่ย หมดสภาพนะ ญาติโยมนี่ฝากไว้ เอาละ วันนี้รายการธรรมะประทีปส่องตาง เอาเรื่องก๋านอยู่ร่วมกับคนดี คนประเสริฐ คนดีอย่างใดก็ได้สาธยายหื้อต้านตังหลายฮับฟัง บืดเมื่อคืนก็มาติดต๋ามรายก๋านแหมครั้งนึ่งนะ ตั้งแต่ 8 โมงเป๋นต้นไปจ๋นเถิง 9 โมง 40 นาทีนะ ก็นี่ก็ติดต๋ามรายก๋าน บึดจะได้แป๋งน้ำมนต์ ฝากไปหื้อแก่ศรัทธาญาติโยมต้านสาธุชน มา ณ โอกาสในคืนนี้ตวย รายก๋านธรรมประทีปส่องตางต้องขอขอบคุณญาติโยมตี้ติดต๋ามรายก๋าน ขอหื้อทุกท่านจงได้มีความสุข มีความเจริญ มีความรุ่งเรือง ความวัฒนาถาวร สมดั่งปอนสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาล รายก๋านธรรมประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบ